歡迎大家嚟到癲佬有料賽馬貼士第74個賽馬日，26年5月24日，沙田日馬11場賽事 A 賽道，大家請留意片尾部分有捉攬馬嘅環節。大家好，我係癲佬，第一場5班1600米。癲佬嘅心水係7號智醒大將，9號肥仔精神，6號神驅馬靈，5號鐵甲速龍。第二場4班1400米，癲佬嘅心水係8號幸福約定，10號隨我同來，1號包裝名將，3號巧妙。第三場4班1200米，癲佬嘅心水係12號紅喜，1號標之浩瀚，9號賢者威風，10號川河石區。第四場4班1200米，癲佬嘅心水係3號包裝天王，6號手機標林，8號應龍飛影，11號銀翅勇士。第五場4班1600米，癲佬嘅心水係7號精彩，3號安可，6號創科群英，1號雙星報喜。第六場4班1400米，癲佬嘅心水係4號馬池登，5號人人有餘，8號馬上贏，9號共創歡欣。第七場3班1800米，癲佬嘅心水係2號有熒光，4號紫荊傳令，1號春風萬里，13號勁好運。第八場1級賽2400米，癲佬嘅心水係1號浪漫勇士，9號浪漫戰神，5號數字天文，7號天象龍駒。第九場2班1400米，癲佬嘅心水係4號美麗星辰，7號千帆區，9號閃耀天河，6號晒冷。第10場3班1200米，癲佬嘅心水係7號九九維星，13號閃電小子，9號精英高球，5號皇上。第11場3班1400米，癲佬嘅心水係
5號一世美麗，4號靈燈，6號超勁赤兔，14號維港激流。嚟到癲佬捉拿馬，第一場13號極速之子，第二場11號華麗再贏，第三場7號奇異歡聲，第四場10號福聚，第五場5號光明傳承，第六場2號醒目先驅，第七場5號知足常樂，第八場6號嘉應傳承，第9場11號至尊高超，第10場6號非凡浩劫，第11場3號風火輪。麻煩各位靚仔靚女幫忙免費訂閱我哋嘅頻道，點讚我哋嘅影片。多謝晒大家收睇同埋收聽，我哋下次再見，拜拜。